हाई चिल्ड्रन एला उन्नारु ओके गुड इप्पुडु मन 8 पॉइंट प्रीवियस वीडियो लो मन 8.3 एक्सरसाइज 8.3 लो 1 2 सम्स चेप्पुकुन्नामु ओके इप्पुडु रिमेनिंग सम्स ई वीडियो लो चूद्दामु इंदुलोनी 6th सम चूडंडि ट्रायंगल एबीसी सिमिलर टू ट्रायंगल डीईएफ ई टू ट्रायंगल्स कूडा सिमिलर गा उन्नायनि चेप्पाडु ओके इक्कड साइड्स मेजरमेंट्स इच्चाडु बीसी इक्वल टू 3 ईएफ इक्वल टू 4 अंड एरिया आफ द ट्रायंगल इक्कड चूडंडि टू साइड्स इच्चाडु तर्वात एम इच्चाडु एरिया आफ द ट्रायंगल एबीसी इक्वल टू 54 स्क्वेयर सेंटीमीटर्स डिटरमाइन द एरिया आफ द ट्रायंगल डीईएफ ओके चिल्ड्रन सो इदि चूडगाने मनकि ए तीरं गुर्तुकु रावालि मनकि 5th तीरं उंदि कदा एंटदि गुर्तोच्चिंदा ओके द रेशियो आफ द एरियास आफ टू सिमिलर ट्रायंगल्स इज ईक्वल टू द रेशियो आफ द स्क्वेयर्स आफ देयर करस्पॉन्डिंग साइड्स सो आ थीरम ने गुर्त पेट्टुकोवाली ओके मनकि एप्पुडैते टू साइड्स इच्चि करस्पॉन्डिंग साइड्स इच्चि तर्वात ओक एरियास इच्चाडो मनं आ थीरम ने इक्कड मनं अप्लाई चेस्तां अन्नमाट ओके चिल्ड्रन सो इप्पुडु सोल्यूशन चूद्दां एप्पुडैते इला इच्चाडो मनं इक्कड टू ट्रायंगल नि కొంచెం రఫ్ ఫిగర్ కింద డ్రా చేసుకుంటే మనకి సమ్ అనేది ఈజీగా వచ్చేస్తుంది ఓకే ఇక్కడ టూ ట్రయాంగిల్స్ మనకి ట్రయాంగిల్ ఏబిసి ఏబిసి అండ్ ట్రయాంగిల్ డిఈఎఫ్ ఇవి మనం రఫ్ ఫిగర్స్ కింద చేసుకుంటే చాలు దీనికి ఓకే బిసి మనకి बीसी इज 3 सेंटीमीटर्स दी करस्पॉन्डिंग साइड 4 सेंटीमीटर्स नेक्स्ट एरिया ऑफ द ट्रायंगल एबीसी इज 54 सेंटीमीटर्स नेक्स्ट डिटरमाइन द एरिया ऑफ द ट्रायंगल डीईएफ అన్నాడు ओके चिल्ड्रन इदे मन इप्पुडु सोल्यूशन चेस्तां इन ट्रायंगल एबीसी BC equal to 3 centimeters. Area of the triangle is 54 square centimeters. Then triangle DEF. EF equal to 4 centimeters. Okay? మనకి ఎప్పుడైతే ఇలా వచ్చిందో వెంటనే మనకి ఆ థీరం ఫార్ములా ఏంటి రేషియో ఆఫ్ ద ఏరియాస్ ఆఫ్ ఏ టూ ట్రయాంగిల్స్ కి రేషియో ఫైండ్ అవుట్ చేయండి ట్రయాంగిల్ ఏరియా ఆఫ్ ట్రయాంగిల్ ట్రయాంగిల్ ABC బై area of the triangle DEF equal to currently is equal to the ratio of the squares of the corresponding sides okay so ivi mana ratio kinda rastam BC by EF होल स्क्वेयर ओके मन की ट्रायंगल एबीसी एरिया अंदर 54 बाय ट्रायंगल डीईएफ इक्वल टू बीसी इज 3 बाय ईएफ इज 4 होल स्क्वेयर ओके चिल्ड्रन 54 बाय ट्रायंगल डीईएफ ఈక్వల్ టు 9/16 ఓకే మనకి డిఎఫ్ కావాలి కాబట్టి క్రాస్ మల్టిప్లికేషన్ చేసేయండి చేసిస్తే మనకి ఏమొస్తుంది ట్రయాంగిల్ డిఈఎఫ్ ఈక్వల్ టు 54 × 16/9 క్రాస్ మల్టిప్లికేషన్ చేస్తాం అనుకోండి మళ్ళా 9 నట్ పంపించిస్తే ఇలా వస్తుంది ఓకే 9 1 0 96 సార్ సో 96
स्क्वेयर सेंटीमीटर्स ओके चिल्ड्रन ఇలా ఇచ్చినప్పుడు మీరు ఆ తీరం గుర్తుపెట్టుకొని చేస్తే ఆటోమేటిక్ గా ఈజీ అయిపోతుంది ఓకే అంతే ఇప్పుడు నెక్స్ట్ సమ్ చూద్దామా ఓకే నెక్స్ట్ 7th సమ్ చూడండి ట్రయాంగిల్ ABC ఇస్ ఏ ట్రయాంగిల్ అండ్ PQ ఇస్ ఏ స్ట్రెయిట్ లైన్ మీటింగ్ AB ఇన్ P అండ్ AC ఇన్ Q ఇఫ్ AP ఈక్వల్ టు 1 సెంటీమీటర్ అండ్ BP ఈక్వల్ టు 3 సెంటీమీటర్స్ AQ equal to 1.5 centimeters, CQ equal to 4.5 centimeters. Prove that area of the triangle APQ equal to 1/16 into area of a triangle ABC. మనకి ఎప్పుడైతే ఇలా ఇచ్చాడో మనము ఫిగర్ ని డ్రా చేసుకోవాలి. వాడి ఇచ్చిన స్టేట్మెంట్ ని బేస్ చేసుకొని మనం ఇప్పుడు జియోమెట్రీలో మనం ఫిగర్ ని డ్రా చేసుకోగలిగితే సగం సమ్ అనేది మీ హ్యాండ్ లో ఉన్నట్ట లెక్క ఓకే సో మనం ఇక్కడ ఫిగర్ ని ఎలా డ్రా చేసుకోవాలో చూద్దాం ఓకే చిల్డ్రన్ ట్రయాంగిల్ ABC అన్నాడు కాబట్టి ABC ని డ్రా చేయండి మనం ఇక్కడ మెజర్మెంట్స్ ఏమీ అవసరం లేదు ట్రయాంగిల్ ABC A, B, C. Triangle ABC is a triangle and PQ is a straight line meeting AB in P. Ikkada PQ is a straight line annadu. Okay. O straight line ni draw cheyandi. Pencil tho draw cheyandi. PQ. Okay, AB ni P ane point PQ is a straight line meeting AB in P and AC in Q. Okay, AC nemo Q daggara, AB nemo P daggara, idi intersect avutundi. Okay, next vaadu ichina measurements ni kuda figure lone note chesandi. Okay, AP equal to 1 centimeter. ఇక్కడ 1 సెంటీమీటర్ BP ఈక్వల్ టు BP 3 సెంటీమీటర్స్ AQ ఈక్వల్ టు 1.5 సెంటీమీటర్స్ CQ ఈక్వల్ టు 4.5 సెంటీమీటర్స్ ఓకే ఎప్పుడైతే మనం ఇది వాడిచిన డేటా ఓకే మనం ఇచ్చిన డేటా ప్రకారంగా ఫిగర్ ని డ్రా చేసుకున్నాం ఎప్పుడైతే మనకి ఇలా ఇచ్చాడో ABC is a triangle అనేసాడు సో మనకి ఇక్కడ 2 ట్రయాంగిల్స్ వచ్చాయి ఈ 2 ట్రయాంగిల్స్ ని ఫస్ట్ మనం సిమిలర్ గా ఉన్నాయని ప్రూవ్ చేసిన తర్వాత మనం ఇది ప్రూవ్ చేయాలి వాడు సిమిలర్ ట్రయాంగిల్స్ అని ఇవ్వలేదు అసలు సిమిలర్ ట్రయాంగిల్స్ అవుతుందా లేదా అనేది మనం ప్రూవ్ చేయాలి అప్పుడు మనం రిమైనింగ్ ప్రూఫ్ లోకి వెళ్ళాలి ఓకే చిల్డ్రన్ ఇప్పుడు సొల్యూషన్ చూద్దాం ఓకే అన్ని చూడండి ఎప్పుడైతే చూడండి మనకి థర్డ్ సైడ్ కి పారలల్ గా ఉండి రిమైనింగ్ 2 సైడ్స్ ని సేమ్ రేషియోలో డివైడ్ చేస్తుంది అనుకోండి మనం ఇక్కడ ఏ ఫార్ములాని అప్లై చేస్తాము టేల్స్ థియరం ఇక్కడ అప్లై అవుతుందా లేదా అప్లై చేయాలి ఓకే సో మనకి ఇక్కడ ఇది పారలల్ లైన్ స్ట్రెయిట్ లైన్ అన్నాడు ఇది దీనికి పారలల్ గా ఉంది సో మనం ఇక్కడ టేల్స్ థియరం ని అప్లై చేస్తాము రేషియో అనేది ఈక్వల్ గా ఉందా లేదా ఫస్ట్ చెక్ చేద్దాం ओके ट्रायंगल एपीक्यू अंड ट्रायंगल एबीसी लो मन की इकड़ा चूँ एपी बाय पीबी एपी अंदा 1 सेंटीमीटर पीपी पीबी इक्वल टू 3 सेंटीमीटर्स एपी बाय पीपी इक्वल टू 1/3 अंड एक्यू बाय क्यूसी एक्यू बाय क्यूसी इक्वल टू 1.5 by 4.5 ओके इकड़ा 10 चेत मल्टिप्लाई चेस्ता मन कोंडी अपड़े मोस्तुंदे 15 by 45 15 1 जर 15 3 जर ओके 1/3 अनेदी
వచ్చింది. మనకి రేషియో ఎప్పుడైతే ఈక్వల్గా వచ్చిందో ఇది మనకి ప్యారలల్గా ఉన్నది అని మనకి టేల్స్ థియరం ఇక్కడ అప్లై అయింది. ఓకే, ఇప్పుడు ఈ టూ ట్రయాంగిల్స్లో యాంగిల్ ఏ ఈక్వల్ టు, చూడండి, ట్రయాంగిల్ ఏపీక్యూ అండ్ ట్రయాంగిల్ ఏబీసీ, ట్రయాంగిల్ ఏపీక్యూ అండ్ ట్రయాంగిల్ ఏబీసీ, ఈ టూ ట్రయాంగిల్స్లో యాంగిల్ ఏ ఈక్వల్ టు ఏమవుతుంది, యాంగిల్ ఏ అవుతుంది. ఎందుకంటే టూ ట్రయాంగిల్స్లో ఈ ఇక్కడ మీరు కావలిస్తే ఇక్కడ సైడ్ వేసుకోండి, ఏ పి క్యూ అండ్ ట్రయాంగిల్ ఏ బిసి, యాంగిల్ ఏ ఈక్వల్ టు యాంగిల్ ఏ, సో కామన్ యాంగిల్. ఇక్కడ మనకి ఇది ప్యారలల్ లైన్, మనకి రేషియో అనేది ఈక్వల్గా వచ్చింది కదా, సో ఇది మనకి ప్యారలల్ లైన్. యాంగిల్ పి ఈక్వల్ టు ఏమవుతుంది, యాంగిల్ బి అవుతుంది. ఎందుకది, అది కరస్పాండింగ్ యాంగిల్స్. ఓకే, కరస్పాండింగ్ యాంగిల్స్ ఆర్ ఈక్వల్, మీరు సెవెంత్ నుంచి నేర్చుకుంటూనే ఉన్నారు. ఓకే, యాంగిల్ పి ఈక్వల్ టు యాంగిల్ బి అవుతుంది. సో ఆటోమేటిక్గా మనకి థర్డ్ యాంగిల్ కూడా యాంగిల్ సమ్ ప్రాపర్టీని యూజ్ చేసుకుని ఇక్కడ కూడా అంతే కదా, ఇవి కూడా కరస్పాండింగ్ యాంగిల్సే. ఓకే, సో దీన్ని బేస్ చేసుకుని మన ఆల్ యాంగిల్స్ ఆర్ ఈక్వల్, సో అప్పుడు ఏమవుతుంది, ట్రయాంగిల్ ఏపీక్యూ ఈక్వల్ టు సిమిలర్ టు ట్రయాంగిల్ ఏపీక్యూ సిమిలర్ టు ట్రయాంగిల్ ఏబీసీ అనేది అవుతుంది. ఓకే చిల్డ్రన్, ఇప్పుడు ఏదైతే చెప్పుకున్నామో అవి ఇక్కడ నోట్ చేద్దాం. ఓకే, ఈ రెండు ఈక్వల్గా వచ్చాయి కాబట్టి ఏపీ బై పీబీ ఈక్వల్ టు ఏక్యూ బై క్యూసీ. ఓకే, దెన్ పీక్యూ ప్యారలల్ టు బీసీ. ఓకే, మనకి ఇన్ ట్రయాంగిల్ ఏపీక్యూ అండ్ ట్రయాంగిల్ ఏబీసీ యాంగిల్ ఏ ఈక్వల్ టు యాంగిల్ ఏ, కామన్ యాంగిల్. యాంగిల్ పి ఈక్వల్ టు యాంగిల్ బి, ఎందుకు, అక్కడ మనకి ఇది ప్యారలల్ లైన్, సో ఇది మనకి ట్రాన్స్వర్సల్, ట్రాన్స్వర్సల్లో ఇది ఏమవుతుంది, కరస్పాండింగ్ యాంగిల్స్ ఆర్ ఈక్వల్, యాంగిల్ పి ఈక్వల్ టు యాంగిల్ బి. ఓకే, కరస్పాండింగ్ దేర్ఫోర్ యాంగిల్ క్యూ ఈక్వల్ టు యాంగిల్ సి అవుతుంది. దేర్ఫోర్ ట్రయాంగిల్ ఏపీక్యూ సిమిలర్ టు ట్రయాంగిల్ ఏబిసి. ఈ టూ ట్రయాంగిల్స్ ఎప్పుడైతే సిమిలర్ అయ్యాయో అప్పుడు మనకి ఇందులోని ఫిఫ్త్ థీరం ఏం చెప్పుకున్నాము, రేషియో ఆఫ్ ద ఏరియా ఆఫ్ ద ట్రయాంగిల్స్ చెప్పుకున్నాం కదా, అది ఇప్పుడు ఎప్పుడైతే మనం ఇది సిమిలారిటీని ప్రూవ్ చేసిన తర్వాత దాంట్లోకి వెళ్ళాలి. ఓకే, ఇప్పుడు ఆ ఫార్ములాని అప్లై చేద్దాము. ఓకే చిల్డ్రన్, రేషియో ఆఫ్ ద ఏరియాస్ ఆఫ్ టూ సిమిలర్ ట్రయాంగిల్స్ ఈజ్ ఈక్వల్ టు ద రేషియో ఆఫ్ ద స్క్వేర్స్ ఆఫ్ ద దేర్ కరస్పాండింగ్ సైడ్స్. దట్ మీన్స్ ట్రయాంగిల్ ఏపీక్యూ ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఏపీక్యూ బై ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఏబిసి ఈక్వల్ టు ద రేషియో ఆఫ్ ద స్క్వేర్స్ ఆఫ్ దేర్ కరస్పాండింగ్ సైడ్స్. అంటే ఇక్కడ చూడండి, పీక్యూకి ఈ మెజర్మెంట్స్ తెలీదు, ఏపీ మనకి 1 సెంటీమీటర్ ఇచ్చాడు, ఏబీ ఎంత అవుతుంది మనకి 4 సెంటీమీటర్స్ అవుతుంది. సో కరస్పాండింగ్ సైడ్స్, ఏపీకి కరస్పాండింగ్ సైడ్ ఏంటి, ఏబీ. మనకి ఏదైతే తెలుసో అది ఆ కరస్పాండింగ్ సైడ్స్ని యూస్ చేసుకొని చేస్తే సరిపోతుంది. ఓకే, ఏపీ బై ఏబి హోల్ స్క్వేర్ ఓకే ఈక్వల్ టు ఏపీ ఎంత 1/4, ఏబి ఎంత కదా 4 కదా, సో హోల్ స్క్వేర్.
equal to 1 by 16. అంటే ఇక్కడ ఇక్కడ చూడండి ట్రయాంగిల్ ఏపీక్యూ ఏరియా ఆఫ్ ద ట్రయాంగిల్ బై ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఏబిసి. ఇప్పుడు చూడండి క్రాస్ మల్టిప్లికేషన్ చేసేయండి. ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఏబిసి ఈక్వల్ టు 16 ఇంటూ ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఏపీక్యూ. మనకిప్పుడు ఏం కావాలి? ట్రయాంగిల్ ఏపీక్యూ కావాలి. సో ఈ 16ని తెచ్చేయండి. తెచ్చిస్తే 1/16 అవుతుంది కదా. సో ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఏపీక్యూ ఈక్వల్ టు 1/16 ఇంటూ ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఏబిసి. ఓకే చిల్డ్రన్, అదే కదా ప్రూవ్ చేయమన్నాడు. చూడండి ట్రయాంగిల్ ఏపీక్యూ ఈక్వల్ టు 1/16 ఇంటూ ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఏబిసి. ట్రయాంగిల్ ఏపీక్యూ ఈక్వల్ టు 1/16 ఇంటూ ట్రయాంగిల్ ఏబిసి. ఓకే చిల్డ్రన్, నెక్స్ట్ సమ్ అనేది సేమ్ ఇదే ప్రాసెస్లో ఉంటుంది. ఈ ఫార్ములానే అప్లై చేయాలి దానికి కూడా. ఓకే, సో ఈ విధంగా మీరు ప్రాక్టీస్ చేయండి. అందుకే అది చెప్పట్లేదు, ఆల్రెడీ వీడియో లెంత్ అయిపోతుంది. 8th సెమ్కి ఇదే ఫార్ములాని అప్లై చేయండి, చేసి మీరు ప్రాక్టీస్ చేయండి. ఓకే చిల్డ్రన్, సో ఈ వీడియో మీకు నచ్చినట్టయినా కిందని కామెంట్స్ రూపంలో తెలియజేయండి. మీరు ప్రీవియస్ వీడియోస్ ఏవైనా మిస్ అయినట్టయినా ప్రీవియస్ వీడియోలో కిందని డిస్క్రిప్షన్ బాక్స్లోని ఒకదానికొకటి లింక్స్ ఉంటాయి. అలాగే ప్లేలిస్ట్లోని కూడా సిమిలర్ ట్రయాంగిల్స్ క్లాస్ 10 అని ఉంటుంది, అందులోనే మీరు చూసుకొని బాగా ప్రాక్టీస్ చేయండి. ఓకే చిల్డ్రన్, ఆల్ ది బెస్ట్.